촛불 광장에서 김광열 오늘 광장의 촛불은 보여준다. 바위는 수많은 알갱이들로 파스러지며 변화하고 헤아릴 수 없는 알갱이들로 파스러진 흙들은 다시 모여 단단한 암석으로 다져지며 진화하고 하나하나의 촛불들은 도도한 강물로 흐르며 진보한다는 것을 이 나라를 망쳐온 껍데기들은 촛불에 타 한 줄기 연기로 사라져라. 촛농이 흘리는 눈물 뼈아프게 새겨라. 나는 잘못한 일이 없다고 진실로 도륙하는 저 사특한 눈동자와 검은 혀의 잎사귀들. 광장은 새날을 꿈꾸며 최후까지 가슴 가슴에 뜨거운 촛불을 불끈 움켜진다. 잠시 후까지 가슴 가슴 는